한국국토정보공사 그렇다. 광주는 한나절 태양이 벌벌려 깨동무하고 고통이나 심정도 사람으로 공사가 운이도 가는 것 이야기가 살아있고 감동으로 물결치는 춤과 노래가 있고 대빗자루같은 붓을 들어 시대와 풍속을 그리는 사람들 이름하여 광주 광주를 보러가는 사람은 행복하다. 광주를 찾아가서 임기척을 뵙고 손 내밀고 악수하고 볼 부비고 얼싸 안고 그리고 기기울이면 거기 물소리처럼 지나가는 맑은 기운의 광주가 우리네 간절한 세월을 한자리 꽃밭으로 밀고 간다. 사랑하자. 사람들이여 광주를 사랑하자. 눈 맞추자. 사람들이여 광주를 눈 맞추자. 보듬어와 나올려 광주의 눈썹과 배꼽과 머리와 이마를 넘어서자. 수궁의 골짜기에서 살아 돌아오는 광주의 광주의 양어깨를 사랑하자. 세계의 목이 집중된 광주의 정렬을 사랑하자. 삼바 주마등처럼 아름다운 청춘의 도시를 긴 모닥불같은 선광같은 회도지를 보러 가자. 예술을 보러 가자.